నరికివేసిన చెట్లన్నీ కార్చిన కన్నీరు ఇంకిన నేల, గొంతులో తడిలేక క్షామం కాటుకు బలైన వేళ, వినిపించడం లేదా మూగబోయిన పక్షుల గోల. ఒక్కటై పాడుదాం నేలమ్మకు పచ్చదనాల జోల. చావో రేవో తేల్చలేని యుద్ధంలో కత్తిడాలు పనేం, చదువసలే వద్దనుకుంటే బడి పంతులుతో పనేం, దాహాన్ని తీర్చలేని సముద్రం ఎంత లోతుంటేనేం, ఆకలిని తీర్చని నాణెం బంగారంతో చేసిందైతేనేం. త్రుటిలో పుటుక్కున తెగిపోయే బ్రతుకు దారం, చేద్దాం మధురానుబంధాల పచ్చమందారం. ఉన్నన్ని రోజులు ఉత్సాహాన్ని పంచుకుందాం, అంతరించిన కాలంలో మిగిలేలా జీవిద్దాం. శాశ్వత నిద్రలో జోగుతున్న సమాధులు, రూపరహిత ఆత్మఘోషల పునాదులు, ఎండవాన చలికి చలించని స్థావరాలు, నేల గర్భంలో శిలలైన కన్నీటి చారికలు. పాపాయి ముఖాన చిగురేసిన చిరునవ్వు, ఆల్చిప్పలో మెరిసిపోవు ముత్యాల పువ్వు, కోపాల మంటను చల్లబరిచే పన్నీటి జల్లు, కార్యోన్ముఖుల్ని చేసే శక్తివంతమైన విల్లు. అమ్మపై ప్రేమ ఆసు యంత్రాన్ని సృష్టించింది, ఆత్మీయతానుబంధాల పోగుల్ని పెనవేసింది. అంకిత భావం నుదుటి రాతనే తిరగరాసింది, మల్లేశం కష్టం పద్మశ్రీగా లోకానికి చాటింది. అంధకారమా అగుపడనీకు లోకానికి నా రూపాన్ని, నేను ఆడదాన్ని ఏ రక్షణ కవచం లేని పసిపుష్పాన్ని. చిమ్మనీకు మానవ మృగాల కామం ఆకలి విషాన్ని, చిదిమేయద్దు చిత్రహింసల్తో కర్కశంగా జీవితాన్ని. వయసు ఘాటు మాటలకు వణుకును ముసలి తనువు, పాపాయి నవ్వు చిదిమేయును కోపం మీసపు పొగరు, సూర్యుని తాపానికి అడ్డుపడును పచ్చని చెట్టు చిగురు, ప్రయత్నం పట్టు బిగించును ఓటమిపై గెలుపు మెరుపు. బిడ్డలుండగా వార్ధక్యం వ్యాకుల పరిస్థితిని తేవద్దు,
పిన్నవాళ్ళు పెద్దవాళ్ళవుతారన్న విషయం మరవద్దు. చిన్నవాళ్లను చెట్టంత ఎదిగేలా చేసిన చేతల ముద్దు, చీత్కార వేధింపు మాటల తూటాలకు బలి చేయొద్దు. నా మాట వింటూ ఈ వీడియోను వీక్షించిన అభిమానులందరకు నా వినమ్ర ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి మరియు మీ అమూల్యమైన అభిప్రాయాలను కామెంట్స్లో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.